자, 계속해서 잠깐만요. 자, 그 세마포에 대해서 여러분들한테 계속 설명을 해드리도록 하겠습니다. 세마포에 대한 것은 요한계시록 19장에 나오거든요. 19장에 보면은 7절 8절이 이렇습니다. 우리가 즐거워하고 크게 기뻐하여 그에게 영광을 돌리세. 어린 양의 혼인 기약이 이르렀고 그 아내가 예비하였으니 그에게 허락하사 빛나고 깨끗한 세마포를 입게 하셨은즉 이 세마포는 성도들의 옳은 행실이로다. 보세요. 어린 양의 혼인 기약이 이르렀다. 마태복음 22장에 나오는 것처럼 혼인잔치의 비유와 비슷합니다. 그리고 아내가 예비됐는데 세마포를 입게 하는 그 부분에 관련해서는 유구무원이었던 예복을 입고 오지 않았던 그 하객과 또 옷을 요구하는 부분들이 있어서 예복을 요구하는 부분이 있어서 또 비슷한 맥락으로 이어집니다. 그런데 이때 그 답으로서 말씀하시는 게 깨끗한 세마포를 입게 하셨은즉 이 세마포는 성도들의 옳은 행실이로다 이렇게 됩니다. 근데 이거를 굉장히 단순하게 보면 세마포 이퀄 성도들의 옳은 행실 이렇게 하면서 성도가 옳은 행실을 아름다운 삶을 준비해야 된다. 아름다운 삶으로 살아야 된다 하면서 약간 행위가 강조되는 부분들이 여기에서 어떤 적용될 수가 있어요. 그러나 좀 더 문맥을 깊이 살펴보면 그렇지 않습니다. 왜냐하면 깨끗한 세마포가 어떻게 만들어졌을까요? 깨끗한 세마포의 원재료는 무엇일까요? 그 부분인데요. 자, 세마포가 어떻게 만들어졌냐면 요한계시록 우리 7장을 한번 보실까요? 자, 7장에 보면 이런 말씀이 있습니다. 장로 중에 하나가 응답하여 내게 이르되 이 흰옷 입은 자들이 누구며 어디서 왔느냐? 14만 4천 말고 새로운 이방인들 가운데에 수많은 새로운 사람들이 여러 백성과 방언을 하는 사람들이 큰 무리가 흰옷을 입고 손에 종려가지를 들고 보좌 앞과 어린아이 앞에 서서 막 이렇게 나아오는 장면이 이제 9절에 있습니다. 그래서 이 자들이 누구냐고 물었을 때 요한은 감히 대답을 못하고 내 주여 당신이 알리다 라고 말하는데 내 주가 이제 말씀하시는 거예요. 예수께서 말씀하시는 거겠죠. 이는 큰 환난에서 나오는 자들인데 어린 양의 피에 그 옷을 씻어 희게 하였느니라. 보세요. 자, 흰옷 입은 자들이 옷을 입고 나오는데 그 흰옷은 어린 양의 피로 씻은 거예요. 어린 양으로 피로 씻어서 그 옷을 입고 오게 된 겁니다. 그러니 세마포가 깨끗하고 빛난 그 세마포가 원재료가 누구로 인하여서 만들어졌냐 그러면 어린 양의 피로, 신랑의 피로, 남자의 피로, 아들 예수의 피로 인하여서 만들어진 거예요. 아니 목사님 그게 아니고 원재료는 내 재료인데 좀 지저분해서 예수께서 세마포를 깨끗하게 씻었죠. 여러분 이렇게 말할 수 있겠습니까? 그렇지 않습니다. 세마포가 어쨌든 사람이 준비했다라고 만약에 한다 할지라도 말이죠. 이 어린 양의 피가 없이는 도무지 아무것도 되지 않는 거예요. 아무것도 되지 않습니다. 우리의 행실이 나쁘고 좋고 선과 악이라 할지라도 이 어린 양의 피가로 씻겨지지 않으면 아무 의미가 없는 겁니다. 그러니 세마포의 가장 중요한 원재료는 뭔가 하면 예수의 피가 되는 거예요. 다시 말하면 신부는 이 옷을 입은 신부는 아무것도 한 게 없다는 것이 되는 겁니다. 그리고 보세요. 요한계시록 19장 8절 보면 그에게 허락하사 그는 여기서 말하는 그 안에 신부를 말합니다. 신부한테 허락을 했어요. 뭐를? 빛나고 깨끗한 세마포를 입게 하셨은즉 사역형 동사입니다. 입게 하셨어요. 누가 입게 하셨을까요? 하나님께서 무엇으로? 아들의 피로, 어린 양의 피로 누구에게? 신부에게 입게 하신 거예요. 자, 그렇게 보면 세마포가 무엇이냐면 결국 흰옷이 무엇인가 하면 결국 예수의 피로 깨끗하게 씻은 그것을 말하는 겁니다. 그런데 여기에 왜 하필이면 성도들의 옳은 행실이 이러다라고 나오는가 하면 여러분 문제의 선후 정도가 아니죠. 하나는 엄청나게 중요한 거고 하나는 하나도 안 중요할 정도로 여러분 그런 가치가 있기 때문에 지금 말씀을 드리는 것인데 엄청나게 중요하다는 것은 바로 예수의 피가 없이는 남자의 피가 없이는 어린 양의 피가 없이는 아들의 피가 없이는 이 세마포는 아무런 가치가 없는 겁니다. 세마포가 될 수도 없을 거예요. 그러나 어린 양의 피가 있었기 때문에 그리고 그 어린 양의 피로 깨끗하게 빛나고 밝게 깨끗하게 씻은 다음에
신부에게 입혀준 그것을 말하는 겁니다. 그러니 신부가 입고 있는 세마포는 결국 누가 줬냐 그러면 자기가 해 입은 것이 아니라 신랑이 준비한 거예요. 신랑이 준비해서 갖다 입혀준 겁니다. 그래서 여러분 이게 왜 중요한가 하면 아까 우리가 7장에서 읽었던 것처럼 이 옷의 재료가 무엇이라 그랬죠? 어린 양의 피에 그 옷을 씻어 희게 하였느니라 라고 있는 것처럼 여기 나오는데 그만큼 어린 양의 피로 씻은 그 옷 때문에 우리가 구원함을 얻는데 보세요. 10절을 보면 이런 말씀을 합니다. 큰 소리로 외쳐 가로되 이 흰옷을 입은 사람들이 보좌 앞에 나와서 어린 양 앞에 서서 종려가지를 들고 크게 외치는 게 구원하심이 보좌에 앉으신 우리 하나님과 어린 양에게 있도다 이렇게 고백하는 겁니다. 여러분 이것은 단순한 그냥 하나의 그냥 넋두리나 썼다거나 하나의 어떤 표현으로 썼다라고 생각하지 마십시오. 여기에 정확하게 나오는 거예요. 우리가 한 것 하나도 없습니다. 여자가 한 것 하나도 없습니다. 신부가 한 것 하나도 없습니다. 오직 하나님과 어린 양께서만 하셨습니다. 라고 하면서 세마포가 어린 양과 하나님이 준비하시고 그것을 보내주신 것이다 라고 다시 한번 강조를 하는 거예요. 그러나 그렇다고 해서 제가 옳은 행실에 대해서 좀 더 설명을 더 드리고 해야 되는 이유가 여기 있는데 우리가 단순하게 하나님과 어린 양에 보내주신 그 옷을 입기만 해도 사실 충분한 겁니다. 그러나 여러분들이 혼인 예식에 갈 때에 어떻게 행동을 합니까? 이 거룩한 옷을 입고 아무나 입지 못하는 그 옷을 입고 수많은 종들과 다르게 참여했던 하객들은 다 이 옷을 입고 있는데 임금이 보낸 옷, 하나님이 보낸 옷, 어린 양이 보낸 옷, 그 피로 씻어 말 씻은 그 옷을 입고 있는데 이 옷을 입은 그 영광스러운 자리에서 내가 행동을 함부로 마음 나쁘게 할 수 있겠냐는 거예요. 음식을 개걸스럽게 먹을 수가 있겠냐는 거예요. 그럴 수 없습니다. 주인이 들어오면 당연히 일어날 것이고요. 왜? 그가 가장 빛나는 분인 줄 알기 때문에. 그렇기 때문에 여러분 내가 진짜 행동이 중요하고 진짜 어떤 나의 수고와 노력들이 중요하다 하는 그것은 무엇인가 하다는 것은 내가 하나님의 은혜를 충만히 알았기 때문에 예수의 그 피 흘린 희생의 가치를 내가 알았기 때문에 내가 한 것 하나도 없습니다. 오직 하나님 아버지의 보내신 그 아들 예수의 피 때문에 내가 그 은혜가 너무나도 큰 줄을 알기 때문에 내 행실이 바뀌어지게 되는 자연스러운 그러니까 생명의 성령의 법이 나를 막 자유롭게 바꿔가는 그 변화 그걸 말하는 것이지 교육을 해서 어떤 이런 부분들이 옳은 행실이 나타나고 또 지도를 받아서 옳은 행실이 나타나고 아니면 내가 막 율법 앞에서 또 어떤 삶 앞에서 회개하고 이건 끌어내고 회개하고 끌어내고 하는 이런 개인의 결단적으로 되는 부분들이 아닙니다. 여러분 결단해서 된 적 있습니까? 얼마나 갔습니까? 솔직히 가지 않습니다. 그리고 결단을 통해서 이루어진 나의 행실에 따른 어떤 가치들은 여러분 주님 앞에 갔을 때 비교가 되지도 않을 뿐만 아니라 무가치한 게 되는 거예요. 오히려 그것이 하나님의 공로를 떠날 수밖에 없게 되는 그런 이상한 결과를 흐리게 됩니다. 그래서 여러분 세마포는 이 성도들의 옳은 행실이라고 하는 부분은 성도들이 이렇게 생각하면 되는 거예요. 아, 나의 세마포는 주 예수의 피로 말미암아 내 피가 아니라 나의 공로가 내 수고가 아니라 바로 신랑이신 그의 희생을 따라서 그의 피 흘림을 따라서 이 세마포가 내게 주어졌다라고 인정하는 부분, 그것을 믿음으로 갖는 부분, 그것을 공로를 전적으로 돌리면서 신랑을 의지하는 그거, 신랑의 팔짱을 확 끼는 그것을 말하는 거예요. 그것이 바로 성도들의 옳은 행실인 거예요. 성도가 그렇게 할 때 그게 옳은 행실이 되는 것이지 자기의 어떤 개인의 어떤 행위라든가 자기 중심적으로 움직여졌던 어떤 행동이라든가 내가 이거 하면 되겠지 하는 그런 것들 말하는 것이 아닙니다. 모든 것들이 철저하게 그 뿌리가 그 근원이 예수에게로부터 나와야 된다는 것을 여러분들에게 말씀드리는 거예요. 그게 바로 세마포의 올바른 뜻, 성도들의 옳은 행실의 올바른 뜻이 되는 겁니다. 세마포의 가장 큰 원주 재료가 예수의 피로 말미암는 것이고 내 것은 하나도 없다는 것. 여자는 아무것도 아니에요. 아무것도 아니라는 사실을 여러분 아셔야 됩니다. 그래서 마태복음 22장에 나오는 혼인잔치에 초청받았던 사거리에 있는 사람들은 정말 아무것도 없는 사람들이었습니다. 그러나 오직 예수의 공로만을 충만히 받고서 나를 초청해 주신 그 임금의 그 초청을 풍성히 감사해 하면서 옷까지도 준비해 준, 모든 것을 준비해 준. 그래서 마태복음 22장은 여러분 왕의 잔치예요. 사람의 잔치가 아니라는 거 여러분 아시고 정말
예수를 더욱더 의지하는 여러분이 되실 것을